샌드위치 해먹어야겠어. 펄리에서 산 빵, 치즈, 소스, 다르다. 소스품은 닭가슴살, 갈비맛. 이거는 마요네즈 사봤는데 엑스트라 버진 올리브오일 만든 마요네즈. 이거는 야채. 깜빵류로 한 게 더 맛있어. 고마워. 행복하다. 핵동면옥에서 한 거지. 맛있겠다. 아침부터 맥주를. 맥주는 안 찍었는데 맥주 찍어. 와, 나 이거 처음 먹어봐. 맛있을 거 같나? 그래? 뭔가 느끼하게 생기지. 여기 이렇게 올리려고 했어. 좋다. 이것도 잘 어울리겠다. 그러면 나 일부러 참깨 그런 거 보는데 잘 있네. 우리 집 천장 뚫리는 거 아니지? 반대로 해, 여기로. 벽에 박혀. 아니야, 벽이 더 없어 보여. 차라리 사람들이 위는 보지 않을 거 아니야. 오면서 흔들고 온 거 아니야? 아, 그러네. 나 진짜 언니 지금 나 나오기 이렇게 직전이야. 얘. 뭐. 안 됐어. 나 공기로만 빨아들였어. 그렇죠. 할 수도 있어. 너무 맛있는데 언니 이거? 맛있다. 진짜 맛있겠다. 칠리 소스 이거 넣어서 먹고 싶으면 넣어서 먹고, 넣어서 먹으면 좀 더 이국적인 맛. 완전 이국적인 맛이다. 세상에 2년 2년이나 지났어? 얘는 진짜 크다. 이거 봐봐. 이놈. 난 2층에서 먹는 줄 알았어. 자기야. 감사합니다. 2층에서 먹는 줄 알았어. 그렇게 하면 안 돼.
뭐 안 돼? 아니 그렇게 쪄가지고는 안 된다. 맛있겠다. 이렇게 해서 아버지 봐라 아버지. 나 해준 거 봐라요. 좀 배워. 그렇게 하나도 없구만. 오. 와. 먹으면서 좀. 그니까요. 자기야. 젊어 다 까먹으라고 해. 응. 둘이서 저기 하나씩 해야겠잖아. 좋아요. 먹으면서 해. 그래 자기 좀 먹어라. 어제 먹었더니 질렸어. 거짓말하고 다. 거짓말. 에이 얼마나 드셨다고 아버지. 난 맨날 먹을 수 있는데? 어저께도 나만 다 주고. 엄마 새우젓은 맛있더라. 양념에서. 어? 말이냐고 방구냐고. 어? 너 이거 왜 그랬냐고. 어? 아이, 꼬리 치지 말고. 너 이거 왜 그랬냐고. 어, 시고? 진짜. 야. 밥 줘? 그러니까 누가 간식 한 통 다 먹으래 너. 밥 줘? 맘마 줘? 맘마 줘요? 대답하네. 너무 맛있어. 올리브 오일 얼어서 왔어. 또 발사믹 시켜. 이 상태에 올리겠어. 얘는 100원에 산.